الحمد لله والصلاة والسلام على رسول الله. ސޫރަތުލް ޙިޖުރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހު އާޔަތެއްގެ ގޮތުން އެކަލާނގެ ވަނީ ބާވާލައްވާފަ، "واعبد ربك حتى يأتيك اليقين." އަދި ކަލޭގެފާނު ޔަގީންކަމާ ބައްދަލު ކުރެއްވުމަށް ދާންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާށޭ. އެހެންކަމުން މި ޔަގީންކަމަކީ އެއީ ކޮބައިތޯ؟ ތަފްސީރު އިބްނު ކަސީރުގަ ބަޔާންވެގެން އައިސްފާ މިވަނީ އެއީ މަރުކަމަށް. މާނަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ މަރާ ބައްދަލު ކުރެއްވުމަށް ދާންދެން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަންމަތީ އަޅުކަން ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމުރު ކުރައްވަނީ. މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް މި ދުނިޔެ ދޫކުރައްވާ އެކަލޭގެފާނު ވަޑައިގަންނަވާނެކަން. އަދި ހަމަ އެއާއެއްކޮށް އެއީ ޔަގީންކަމެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާންކޮށްދެއްވަނީ. އެގޮތުން ކާފަރެއްވިޔަސް، މުސްލިމެއްވިޔަސް ޔަގީންކުރާނެ ކަމެއް އެއީ މި މަރު، މަރު ވާނެކަން. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް އިޚްތިޔާރު ދެއްވެވުން، އެކަލޭގެފާނު މި ދުނިޔޭގަތޯ އުޅުއްވާނީ އިތުރަށް، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސުވަރުގެއަށްތޯ އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ، އެ މަތިވެރި ގެތަކަށްތޯ ނުވަތަ ގަނޑުވަރުތަކަށްތޯ އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ، އެތަންތާނގަ އެންމެ މަތީ ދަރަޖަތައްތޯ އެކަލޭގެފާނު އުޅުއްވާނީ. އެހެންކަމުން އެކަލޭގެފާނު އެންމެ ފަހުވަގުތު ވެސް އިޚްތިޔާރު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާއި އެކުގަ ވުމަށް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، މި ދުނިޔެއަކީ ހަގީގަތުގަ ވަރަށްވެސް ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮތް ތަނެއް. އަދި ހަމަ އެއާއެއްކޮށް، މި ދުނިޔޭގަ އުޅޭ ކޮންމެ މީހަކީ ވެސް މި ޔަޤީނާ ބައްދަލު ކުރަން ޖެހޭނެ މީހެއްކަން. އެއީ މަރާ ބައްދަލު ކުރަން ޖެހޭނެ މީހެއް. އެހެންވީމަ، މިއަށް ތައްޔާރުވުމަށްޓަކާ އެންމެ ފުރިހަމަޔަށް ކުރެވޭނެ އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް އަޅުކަން ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ވެސް އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަމުރު ކުރައްވާފަ ފަދައިން، "واعبد ربك حتى يأتيك اليقين." އެހެންވީމަ، މަރުވުމަށްފަހުގަ ކޮންމެ އަޅަކަށްވެސް އެންމެ ބޮޑަށް ފައިދާވެގެންދާނެ އެއްކަމަކީ އެއީ، އޭނާ ދުނިޔެމަތީގަ މި ކުރެވޭ އަޅުކަން. އެހެންވީމަ އަޅުކަން ކުރެވޭ މިންވަރަކުން އޭނައަށް ހަގީގަތުގަ އެ ސުވަރުގޭގަ އެ ދަރަޖަތައް ލިބިގެން މި ދަނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ސުވަރުގޭގެ މަތީ ދަރަޖަތައް ލިބިގެން ދިޔުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ކުރާ އަޅުކަމުގަ އިޚްލާޞްތެރިކަން މިންވަރު ކޮށްދެއްވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.